భార్య పిల్లలు అది చేస్తుండ్రు ఎన్ని రోజులు ఆయన భార్య పిల్లలకు తిండి లేకపాయే నేరుడాయమ్మో కన్నీరు కాకమ్మ జోగము మరి అనకనే కన్నీరు తీయబట్టే కన్నీరు తీయబట్టే అమ్మరారా పెద్ద పుల్ల మధ్యలో మరి వెనకనే చక్కని వాళ్ళ పుట్ట మీద కలకల కలకల కేవన రోజులు పెడతా ఉన్నాం అరుపులు వచ్చి చక్కని కోయ వాళ్ళ చెవు లోపల పట్టప్పుడే చక్కని కోయ వాళ్ళు ఏమిరా మరి వెనకనే ఈ అడవి లోపల మరి వెనకనే మీ చక్కని ఆడిపిల్ల సప్పుడిన పడుతున్నది ఎక్కడికెళ్ళి ఏమి ఏదు అని చెప్పి పెద్ద వేట మురుగాల మరి వెనకనే గాండ్రిస్తా ఉండంగా పులిల సప్పుడు మరి వెనకనే సింహాల గాండ్ర మరి సప్పుడు ఏర వచ్చి చెవు లోపల పడ్డప్పుడే ఇక్కడ పెద్ద పుల్లు మరి వెనకనే సింహాలు ఇక్కడ ఉన్నాయని చెప్పి వాళ్ళు గడగడ గడగడ వరకు మరి వెనకనే చెట్లు ఎక్కుతున్నారట ఎక్కి మరి వెనకనే చెట్ల మీద కూర్చొని చూసవరే కల్లా కానీ మరి వెనకనే మీ పెద్ద పుల్ల మధ్యన పుట్ట మీద మరి వెనకనే పుట్టు అందరూ ఉన్న బాలం ఉన్నదట కలకల కలకల కన్నీరు ఊసి మరి వెనకనే పోయే వాళ్ళమ్మ పోతున్నది పెద్ద పుల్ల మధ్యన మరి వెనకనే చక్కని బాలం ఉన్నది ఈ బాల చూడబోతే మరి వెనకనే అమ్మవారు ఆదిశక్తి రక్క ఉన్నది ఈమె చుట్టే పెద్ద పుల్లు సింహాలు తిరుగుతున్నాయి కానీ బాలని ఏమంటలేవు ఆ కష్టాలు బాధలు మరి ఎడవాపడానికైనా మన గురించే మరి వెనకనే ఈ అడవి లోపల ఉన్నదా అని చెప్పి చక్కని కోయే వాళ్ళైనా 10 గల్లప్ప 10 వట్టి అమ్మ ఓ వనదేవత ఏ మాకు దిక్కు నువ్వే మాకు దిము తల్లి మా బాధలు వేడవాపడానికి మా కష్టాలు దూరవారడానికి మా గురించే మరి వెనకనే ఆ పుట్ట మీద ఉన్నదా మా గురించే వస్తే మరి వెనకనేమి ఆ పెద్ద పుల్ల తొలగించినట్టు ఉంటే నిన్ను తీసుకొని వెళ్ళిపోయి మా గూడెం లోపడా సవరించి పెంచి పెద్ద వేసుకుంటాం అల్లారు ముద్దు చేత చెప్పి మన దేవతను దండం పెట్టుకుంటా ఉండంగా మన దేవత తోళ్ళ మరి వెనకనే కోయ వాళ్ళ చాలా దూరవారం చేస్తాను అమ్మవారు మరి వెనకనే ఎటువంటి సమయంలో దూరం చేస్తానని చెప్పి
ఎల్లాస్తము ఓపినప్పుడే కొన్ని సమయంలో కూడా పెద్ద పూలు సింహాలు మాయమైపోయినట కోయవాళ్ళు చెంతులైనా చక్కని ఆడిపాల వేటికి చెట్లు దిగి దగ్గర ఊరుకొచ్చి ఆడిపాల వేటికి ఆడిపాల వేటికి